난 죽었거니 하면서 살 거야. 어차피 피할 수 없는 운명 같은 거라면 당당히 맞서서 싸울 거라고. 까짓거 뭐 늙은이 비유 하나 못 맞추겠어? 그거보다 더 안 숨어도 참고 살았는데. 또 알아? 임금의 총애를 받아서 지위 높은 후궁이 될 줄도 모르지. 어떡하든 널 도와줄게. 역적 집안이라는 누명도 벗겨주고. 얌전하. 뭐? 우리 그냥. 우리. 그냥 뭐. 잊지 않을 거야. 약속할게. 죽는 날까지. 오늘 일 잊지 않겠다고. 가지마! 우리 같이 죽든지 그냥 도망치든지 그러자